ޝަރީއަތް ނިމެންދެން ބަންދުގަ ބައިތިއްބާފަ ތިބޭ ތިބުމަށް ނުވަތަ ވާނުވާ ބަންދަކީ ގާނޫނުގެ ތެރެއިން ފަރުވާއެއް ނެތްކަމެއް. ހާއްސަކޮށް ގައުމުގެ ތަރައްގީ ކުރެވުމަށްޓަކާ މަސައްކަތް ކުރަމުންދާ ޝަހްސިއްޔަތެއް ވާނުވާގަ ބަންދުގަ ބެހެއްޓުމަކީ ގިނަ ބަޔަކު ކަންބޮޑުވާ ކަމެއް. ނިމިދިޔަ އިބްރާހިމް މުހައްމަދު ސޯލިހުގެ ސަރުކާރުން ރައީސް ޔާމީނާ ދެކޮޅަށް ޒާތީ ހަސަދައެއް ފިލުވާލުމަށްޓަކާ ވަނީ އެއްވެސް ހެއްކަކާ ނުލާ އެތައް ދައުވާތަކެއް ކޮށްފަ. މީގެ އިތުރުން އެމަނިކުފާނުގެ މައްޗަށް ނުހައްގުން 11 އަހަރު ދުވަހުގެ ހުކުމެއްކޮށް ވަނީ ބަންދުކޮށްފަ. ކަންމިހެން ހުރިނަމަވެސް، ރައީސް ޔާމީން މާ ގިނަ ބޭކާރު ވާހަކަތަކެއް ނުދައްކާ ޝަކުވާތަކެއް ކުރާކަށް ނަހަދާ. އެމަނިކުފާނު ހިޔާރު ކުރެއްވީ، ގާނޫނުގެ ތެރެއިން އެމަނިކުފާނަކީ މައުސޫމް ބޭފުޅެއްކަން އެންމެންނަށް ސާބިތުކޮށްދޭން. އެގޮތުން ރައީސް ޔާމީން ވަނީ އެމަނިކުފާނުގެ ފަރާތްޕުޅުން އިސްތިއުނާފަށް ހުށައަޅާފަ. އެހެންނަމަވެސް، މިކަމަށް ވެސް ޖުޑިޝަރީން ވަނީ އެތައް ހުރަސްތަކެއް އަޅާ މަސައްކަތްކޮށްފަ. އެގޮތުން އިސްތިއުނާފުގެ އަޑުއެހުންތައް ދިގުދަންމާލައިގެން ކުރިއަށް ގެންގޮސްފާވާކަން ހާމަވޭ. އިސްތިއުނާފުގެ އަޑުއެހުން މިހާރު ހުކުމަކާ ހަމައަށް ގޮސްފާވި ނަމަވެސް، އަދިވެސް އެ އަޑުއެހުން ތާވަލު ކުރެވޭ ކަމަށް ހައިކޯޓަކުން ނުހަދާ. އެންމެ ފަހުގެ އަޑުއެހުން ބޭއްވިތާ މިހާރު 2 މަސް ހަމަވި. ނަމަވެސް، އަދިވެސް ތާވަލު ކުރެވިފައެއް ނުވޭ. ކަންމިހެން ހުރި ނަމަވެސް، ހުދު އެމަނިކުފާނު ވާނުވާ ބަންދެއްގަ ހުންނަވާވެސް ވިސްނަމުންދަނީ ގައުމުގެ ޒުވާނުންނާ މެދުގަ. އެގޮތުން ރައީސް ޔާމީން ވަނީ އަދުގެ ގިނަ ޒުވާނުން ވާނުވާ ބަންދުގަ ތިބި ތިބުމާ ގުޅިގެން ކަންބޮޑުވުން ފާޅުކުރައްވާފަ. އަދި އެ ޒުވާނުންނަކީ ގައުމަށް ފައިދާހުރި ކަންކަން ކޮށްދޭނެ ފަދަ ޒުވާނުންނަށް ހެދޭނެ ކަމަށާ، އޭގެ ބަދަލުގަ އެކުދިންގެ މުޅި ހަޔާތްވެސް ގިނަ ފަހަރު އެ ވާނުވާ ބަންދުގަ ހޭދަކުރަން ޖެހޭކަން ރައީސް ޔާމީން ފާހަގަކުރައްވާފަވޭ. ތެދެއް. ގައުމުގެ އެކި ހިސާބުތަކުގެ އެތައް ޒުވާނުންތަކެއްގެ މައްޗަށް ވާނުވާ ބަންދު ޖަހާފަ އެބަތިބި. އެކުދިންގެ އާއިލާގެ ފަރާތުން އެތައް ފަހަރެއްގެ މަތިން މިކަންކަމާ ގުޅިގެން ކަންބޮޑުވުން ފާޅުކޮށްފި. ގިނަ ފަހަރު ތަހުގީގު ނިމިގެން ދާއިރު ދައުވާ ކުރެވޭ ވަރަށް ހެކި ނެތުމުން ބަންދުން ވީއްލަން ޖެހޭ. އަދި އެ ހޭދަވީ ދުވަސްތަކުގެ ބަދަލު ލިބޭނެ ގޮތެއްވެސް ނެތުމަކީ ކަންބޮޑުވުމެއްގެ ގޮތުގަ ގިނަ ބަޔަކު ފާހަގަކުރޭ. އެތައް ދުވަހެއް ވަންދެން ވާނުވާ ބަންދުގަ ހޭދަކޮށްފަ ނުކުންނަ އިރު، މުޅި ހަޔާތް އޮންނަނީ އެފުށް މިފުށަށް ޖެހިފަ. މުސްތަގްބަލް ހަލާކުވެފަ. އެކަމަކު، ކުށް ސާބިތު ނުވާކަމަށް ކަނޑައެޅުމުން ނުކުންނައިރު، ލިބިފަ ހުންނަ ގެއްލުންތަކަށް ގާނޫނު ފަރުވާ ހޯދާ ބަދަލު ލިބޭނެ ގޮތެއް ނޯވޭ. މިއީ ކަންބޮޑުވާން ޖެހޭ ކަމެއް ނޫންތޯ؟ ކޮބައިތޯ ވާނުވާ ބަންދުގަ ތިބި ފަރާތްތަކުގެ ހައްގުތައް؟ މިކަމާ މެދު މިފަދަ ކަންކަމުގަ ހައްލު ހޯދާދޭނެ ކަމަށް ބުނެ، ވެރިކަމަށް އައި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ވިދާޅުވަނީ ކީކޭތޯ؟ ރައީސް ޔާމީން މިނިވަން ކުރާނެ ކަމަށް ބުނި. އެމަނިކުފާނު ވެސް އަދިވެސް ހުންނެވީ ވާނުވާ ބަންދެއްގަ. ޒުވާނުން ބާރުވެރިކޮށް މުސްތަގްބަލަށް ވިސްނާނަމޭ ވެސް ބުނެފަވޭ. ނަމަވެސް ޒުވާނުންގެ ދިފާއުގަވެސް މިކަމަށް ހައްލެއް އަދި މިހާތަނަށް ގެނެސްދެވިފައެއް ނުވޭ.